ফুল বাগানর মইধ্যে বউত ডইল্যা ফুল থাকে। এক ফুলর মইধ্যে যে গেরান, আরেক ফুলর মইধ্যে এই গেরান ফাইতান ন। আর বিভিন্ন ফুলর হারনে এক্কান ফুলর বাগান। তদ্রুপ বউত ওয়াইজ অল আইয়ের, আইবো, এক এক ওয়াইজ এক এক ধরনর ইসলামী দ্বীনি ফিকির এক্কান বেথা লইয়েরে আইয়ের। আঁরা যদি এইসব ওয়াইজ অলর ওয়াজ ফুনিত ফারিদ্দে অয়, অন্তরর মইধ্যে যদি আঁরার এই দ্বীনি হতাবার্তা ইন বইয়েদ্দে অয়, তাহলে আঁরা কামিয়াব। বউত সময়র মইধ্যে অয় কি, সামান্য হতা অন্তরর মইধ্যে বইয়ে। বউত সময়র মইধ্যে বড় লম্বা ওয়াজ ফুনিয়েরেও কি ন অয়, অন্তরর মইধ্যে হন আসর ন অয়। শায়েরে হদ্দে, هر گلی را رنگ و بوی دیگر است، هر گلی را رنگ و بوی دیگر است، هر دلی را آرزوی دیگر است. ফত্যেক ওয়াইজর মইধ্যে এক এক ধরনর দরদ বেথা আছে, এক এক ধরনর ফিকির আছে, এক এক ধরনর এহসাস আছে। আঁরা যদি এই ওয়াজ ইন ফুনিদ্দে অয়, অবশ্যই আঁরার অন্তরর মইধ্যে ইয়ানর আসর অইবো। আর যদি দোস্ত বুজুর্গ এই এলাকার মইধ্যে আজিয়া মাহফিল অর, আজিয়া যদি আঁরা ইয়ানর কদর ন গরিদ্দে অয়, তইলে আঁরা হঁত্তে গইজ্জুম? সময় গেলে গই আর ফায়দা ফা ন যায়। শায়ের এক জাগাত হদ্দে, تمتع من شميم عرار نجد، فما بعد العشية من عرار. আরার উগ্গা ফুল নজদর মইধ্যে। এই ফুলর গেরান যেঁত্তে আজুইন্না অইবো আর ফা যাইতো ন। দিন থাইকতে এই ফুলর গেরান লই ফেলন ফরিবো। কেউ যদি আরার নামি ফুলর গেরান যদি লইতো চাদ্দে অয়, সইন্দা অইয়ে শেষ। এক্কান খুসুসিয়ত, এক্কান মেসাল দিয়েরে হইয়ে দে হতা। تمتع من شميم عرار نجد، فما بعد العشية من عرار. যেঁত্তে আজুইন্না অইবো, ফুলর লাই যদি, ফুলর গেরানর লাই যদি আঁধার মাথা মাইল্লো, কিন্তু আর ফুল ফাইতা ন। এ হতার লাই এই দুনিয়াবি জিন্দেগি যিয়ান আঁরা ফাই দোস্ত বুজুর্গ, ইয়ান আঁরার লাই বউত বড় কিমতি সময়, বউত দামি সময়। আঁই আসলে এডে কিছু আইয়নর ফরে, আঁই তো আজি ফইল্যার বার। বউত ওলামায়ে কেরামর লই সাক্ষাৎ অইয়ে দেখিয়েরে, আঁই অইন্য বিষয়ে হতা হইতাম চাইলাম, কিন্তু আঁই এডে দেখিয়েরে অনুভব গরির, বউত বয়স্ক, বউত বুজুর্গ অলর লই মোলাকাত অইল, ইয়ান আঁই নিজেই সৌভাগ্য যে এদুন বুজুর্গর এক্কান দোয়া ফাইলাম, মুসাফা অইল, এক্কান বরকত হাসিল অইল। এ হতার লাই আসল ঘটনা কি? রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক জাগার মইধ্যে ফরমাদ্দে, বউত বড় এহসাস লইয়েরে হতাগান হঅর। تعلموا الفرائض والقرآن فإني مقبوض. তোঁয়ারা কোরআন, ফারাইজ, ফারাইজ বলতে সমস্ত শরীয়তর যত হুকুম আহকাম আছে, ইন তোঁয়ারা মজবুতির সাথে ধরো। কিল্লাই? فإني مقبوض, আঁই দুনিয়াত্তুন যাইয়ুম গই। আর রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মইধ্যে আইস্যে দে, আল্লাহ তাআলা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফাটাইয়ে দে, পুরা আলমর লাই ন, বলকে সমস্ত মানুষর লাই বুলিয়েরে বউত বড় রহমত। وما أرسلناك إلا رحمة للعالمين. আলমর লাই বুলিয়েরে বউত বড় রহমত। এই রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেঁত্তে দুনিয়াত্তুন গেইয়ে গই, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আর হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু, হযরতে উম্মে আইমান রাদিয়াল্লাহু তাআলা আনহার সাথে দেখা গইত্তো গেইয়ে। হযরতে উম্মে আইমান বুজুর্গ বয়স্ক সাহাবিয়া আছিল। হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম মাঝে মাঝে ইবার হাছে যাইতো। তাই হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আর হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেইল্লা মোলাকাত গইত্তো, ইতারাও এই মোলাকাত গরিবাল্লাই গেইয়ে। যেঁত্তে গেইয়ে, এই বড় দুই বুজুর্গ সাহাবীরে দেখি উম্মে আইমান রাদিয়াল্লাহু তাআলা আনহা হাঁদে, চোগর ফানি বাইর অর। এই হাঁদানি দেখিয়েরে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হঅর, হয়দে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এতদিন দুনিয়ার মইধ্যে আছিল, বউত হষ্টর মইধ্যে আছিল, হষ্টর জিন্দেগি যাপন গইজ্জে। এহন তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শান্তির মইধ্যে আছে। এহন তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অশান্তি হনো জিনিস নাই, শান্তির মইধ্যে আছে, তো ইবাল্লা হাঁদনর কি দরকার? এহন হাঁদনর কি দরকার? মানুষ তো দুঃখত ফরে, হষ্টত ফইল্লে নিতলে মানুষ হাঁদে। যদি সুখর মইধ্যে ফইজ্জে দে অয়, আরামর মইধ্যে আছে দে অয়, তইলে ইয়ানল্লা হাঁদন হনতা নাই, হাঁদর কিল্লাই? এত্তে হযরতে উম্মে আইমান রাদিয়াল্লাহু তাআলা আনহা যে হতাগান হইয়্যে, দোস্ত বুজুর্গ অল, আজিয়া ফইয্যন্ত ধরো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছিল দে, আল্লাহর রহমত আছিল, আঁরা শরীয়ত ফাই, যদিও নাকি শরীয়ত মুকাম্মল অই গেইয়্যে, কিন্তু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওজুদ উম্মতল্লা বউত বড় রহমতর জরিয়া। আজিয়া যেত্তে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গেইয়্যে গই, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যনর হারনে এই আল্লাহ তাআলার মর্জি কি আঁরা কেন গরি জাইন্যুম? আল্লাহ পাক রব্বুল ইজ্জত যেই হনো এক্কান অঘটন ঘটে, নতুন হনো এক্কান ঘটনা ঘটে, ওহীর সিলসিলাটা বন্ধ অই গেইয়্যে। যার মাধ্যমে আঁরা ওহী ফাইতাম, আল্লাহর মর্জি হাসিল গইত্তে ফাইতাম, ইবা তো নাই। এই হতা হইতে ন হইতে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু হাঁদের। আসলে হতা তো ঠিক, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত্তুন গেইয়্যে গই, দোস্ত বুজুর্গ সাহাবায়ে কেরাম কি কি অবস্থা, আঁই এক্কে ন যাইর। এক্কে ন যাইর। সাহাবায়ে কেরাম হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নিজর সন্তানত্তুন বেশি মহব্বত গইত্তো। এনকি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরামরে নিজর সন্তানত্তুন বেশি মহব্বত গইত্তো, কেন হতা ফেলার। এই যে মহব্বত প্রিয় মানুষ যেত্তে দুনিয়াত্তুন গেইয়্যে, অন্তরর মইধ্যে কি রকম আঘাত ফইল্লে, আঘাত ফইজ্জে, ইন ইতারাই জানে। ইতারাই জানে। খায়ের, হইতাম চাইলাম দে, তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়্যে দে, "তাআল্লামুল ফারাইদ ওয়াল কুরআন ফাইন্নী মাকবুদ।" আঁই দুনিয়াত্তুন যাইয়ুম গই, তোঁয়ারা কোরআন হাদিস ইন মজবুতর সাথে ফরো, মজবুতর সাথে ধরি রাখো। এই সিলসিলা চলের। আকাবির উম্মত, বউত বড় বড় আকাবির অল, এক এক জাগার মইধ্যে এক এক ঢইল দ্বীন হাম গরি গেইয়্যে। যার হারনে আঁরা ইতারারে স্মরণ গরির। বউত মানুষ দুনিয়ার মইধ্যে আইস্যে, আবার গেইয়্যে গই। কিন্তু তারা এন হতাক্কিন হাম গরি গেইয়্যে দে, এন হতাক্কিন খিদমত গরি গেইয়্যে দে, ইতারারে স্মরণ ন গরি আর মানুষ থাই ন ফারে। چه مشکل تر ازین بر عاشق زار، چه مشکل تر ازین بر عاشق زار، که بی دلدار بیند جای دلدار۔ দিলদার নাই, যারা মদর কায়েম গইজ্জে তারা নাই, কিন্তু দ্বীনি এদারা বাকি আছে। এই ইন বেয়াক্কিন ইতারা স্মরণ গরি যাদ্দে ন না। چه مشکل تر ازین بر عاشق زار، که بی دلدار بیند جای دلدار۔ দিলদার নাই, কিন্তু দিলদারর ইয়াদগার আছে, দিলদারর হতাবার্তা আছে, দিলদারর কিতাব আছে, দিলদারর স্মৃতি আছে, দিলদারর যেই জিনিস ইন আছে, এই জিনিস ইনে ইতারারে স্মরণ গরি দে। ইতারা স্মরণ গরি দের। এহন হতইল্লে তারা এই হাম যিন গরি গেইয়্যে, ইন হনো মেসাল নাই। ইতারা যে ইখলাস লিল্লাহিয়তর সাথে হাম গরি গেইয়্যে, আজিয়া দুনিয়া এই আঁরার আকাবির অল, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরত্তুন লইয়েরে এই ফইয্যন্ত বউত আকাবির অল দুনিয়ার মইধ্যে আইস্যে, আইয়েরে তারা এনে হামল গইজ্জে, গরিয়েরে গেইয়্যে গই, সময় আইবো আঁরাও যাইয়ুম গই। এহতাল্লাই এই জমানার মইধ্যে যে অনরার ওলামায়ে কেরাম আছে, এই মাদারিসর মইধ্যে যে দ্বীনদার বুজুর্গ অল আছে, আলিম অল আছে, ইন কদর গরন দরকার। শায়েরে হদ্দে, قافلہ رفتند ما هم می‌رویم، قافلہ رفتند ما هم می‌رویم، از برای چند روزه‌ای بس است۔ মওজুদা জমানার এই ওলামায়ে কেরাম আছে, ইতারা মানুষরে দ্বীনি হতাবার্তা হদ্দে ন না, মানুষরে জাহান্নামত্তুন বাঁচাইবাল্লাই ফিকির গরদ্দে ন না? এই এদারা ইনর দোস্ত বুজুর্গ খেয়াল রাখনর দরকার, ইনর কদর গরনর দরকার। কেন গরি কদর গরিবে? হতার হতা মানুষ এই আকাবির যারা গরি গেইয়্যে, এই সম্বন্ধে কি হর? أسر بأنني سأعيش بيتا به ويسوءني إن مت حيا। অনেক আকাবির এন হাম গরিয়েরে দুনিয়াত্তুন গেইয়্যে গই, কিন্তু গেইয়্যে গই দে আঁসা ইতারার স্মরণ মানুষর অন্তরর মইধ্যে এন বেশি, যেন নাকি উগ্গা জিন্দা মানুষর এদ্দুর খেয়াল ন থাকে। আকাবির অল হাম গইজ্জে, ইতারা দুনিয়াত ন থাকিলেও ইতারা জিন্দা। أسر بأنني سأعيش ميتا। আঁই এই জিনিস মইধ্যে খুশি যে আঁই যদিও মৃত্যুবরণ গইজ্জি, কিন্তু আঁর স্মরণ মানুষর অন্তরর মইধ্যে, মানুষর দিলর মইধ্যে এন স্মরণ মজবুত আছে দে, ইতারা আঁরে স্মরণ ন গরি থাই ন ফারে। أسر بأنني سأعيش ميتا به ويسوءني إن مت حيا। আর আঁই যদিও জিন্দা, আঁর এন হনো হাম নাই, এন হনো বড় হাম ন গরি, এন হনো দিনি উল্লেখযোগ্য হাম নাই, যার হারনে আঁই জিন্দা থাকার ফরে আঁর মুর্দার মতো। به ويسوءني إن مت حيا। আঁই জিন্দা থাকনর ফরে আঁই মুর্দার মতো রই, কিল্লাই আঁত্তু হনো হাম নাই। এক শায়ের কি হঅর? দুনিয়ার মইধ্যে যত কিছু গরিবো না কেন, আখেরাতর ফিকির ইয়ান অইলদে বড়। কি হঅর শায়েরে? لعمرك ما حصلت على خطير من الدنيا ولا أدركت شيئا، وها أنا خارج منها سليبا أقلب نادما كلتا يدي. لعمرك ما حصلت على خطير। আঁই দুনিয়ার মইধ্যে আইস্যি দাসা, দুনিয়াত্তুন এন উল্লেখযোগ্য হনো হাম ন গরি। এতাল্লাই বুলি আর আফসোস গরের। لعمرك ما حصلت على خطير من الدنيا ولا أدركت شيئا، وها أنا خارج منها سليبا أقلب نادما كلتا يدي। আঁই চিন্তা ফিকির গরির, আঁই তো দুনিয়াত্তুন এই অবস্থার মইধ্যে যাইদ্দি, যেন নাকি আঁর ঘরর মইধ্যে ডাহাইত গইল্যই, ডাহাইত গইল্যে তো বেয়াক্কিন লইয়েরে যায়গই। হনো মাল দৌলত কিছু বাকি ন রাকে। আঁর এই অবস্থায় লই আঁই দুনিয়াত্তুন যাইদ্দি আছে, আঁই হনো উল্লেখযোগ্য হাম ন গরি। এহতাল্লা আগে হঅর, ولم أجه لهول الموت لكن، ولم أجه لهول الموت لكن بكيت لقلة الباقي علي। আঁই দুনিয়াত্তুন যাইরগই দে আঁসা, আঁই মউতর ভয়ে ন হাঁদির, আঁই এক হারনে হাঁদির দে কি, আঁই তো যাইরগই, কিন্তু আঁই আঁর উঅর হাঁদিবো দে, আঁর লাই কিছু ইসালে সওয়াব গরিবো দে, আঁর লাই কিছু দরুদ শরীফ ফরি সওয়াব ফোঁছাইবো দে, আঁর লাই কিছু সদকা খয়রাত গরিবো দে, আঁই নেজাত ফাইয়ুম এইল্লা হনো হাম আঁই ন গরির। হারন নাকি গরি ন ফারি। ইয়ানল্লাই বুলি আঁই কি গরিদ্দি? আফসোস গরিদ্দি। আর মইয়তর মেসাল হইলে জানন নি, হাদিসর মইধ্যে আছে, مثل الميت في القبر كالغريق المتغوث। উগ্গা মানুষ যদি সমুদ্রর মইধ্যে দোস্ত বুজুর্গ ডুবি যার দে অয়, চতুর্দিকে হনো মানুষ দেহা ন যার, চাইরমিক্কা ফানি কে ফানি, এই অবস্থার মইধ্যে যেত্তে যে হনো কেউ ইবারে উদ্ধার গরিবো, ইবার অন্তরগান কেন খুশি অইবো ফেলার। এই অবস্থার মইধ্যে যদি ইবারে কেউ উদ্ধার গরের দে অয়, সমস্ত মানুষত্তুন ইবা এই মানুষ ইবার নজদিক বেশি প্রিয় অই যাইবো, বেশি মহব্বত গরিবো। তদ্রূপ দোস্ত বুজুর্গ, যেত্তে নাকি কেউ কবরর মইধ্যে যারগই দে অয়, এক এক নেকির মহতাজ অর দে না, কি কি গরর দরহার আছিল, কি গরি আইস্যি। ওই অবস্থার মইধ্যে যদি কেউ দোস্ত বুজুর্গ ইবাল্লাই ইসালে সওয়াব গরের দে অয়, ইবাল্লাই কিছু কারে খাইর গরের দে অয়, ইবাল্লাই যদি সদকা খয়রাত গরের দে অয়, এই সদকা খয়রাত গরর দ্বারা ইবা কি খুশি অইবো। কিতাবর মইধ্যে আছে, এন কি কেউ যদি সদকা খয়রাত গইজ্জে দে অয় ইবাল্লাই, ইবা মানুষ ইবা, ইবার নজদিক বেয়াক্কুত্তুন প্রিয় অই যাইবো গই। ইবার এক সাধারণ মানে ইবার এহসান, ইয়ান গোয়া কি ফাহাড় ডইল্যা অই যাইবো গই। কত বড় মহব্বতর হতা। দুনিয়াত্তুন যেত্তে গেইয়ে গই, তো এহন নেকির মহতাজ। তো হইতাম চাইলাম, ওই অবে যে হাঁদের, ولم أجه لهول الموت لكن بكيت لقلة الباقي علي। আঁই এন হনো হাম ন গরি, এন হনো দিনি ফরজন ফারা ন গরি, এন হনো আঁর শারিত নাই, এন হনো মাদ্রাসা কায়েম ন গরি, এন হনো দিনর হাম ন গরি, মাদ্রাসাত হনো জাগা ন দিলাম, মাদ্রাসার মইধ্যে হনো অর্থ ন দিলাম, এন হনো এক্কান হাম ন গরি যিয়ান আঁর মৃত্যুর ফর আঁর হামত আইবো। এহতাল্লাই বুলি আঁই হাঁদিদ্দি দোস্ত বুজুর্গ, এই আকাবির যারা দুনিয়ার মইধ্যে আছে বা যারা গেইয়ে গই, ইতারার হাজার হাজার শারিত, ইতারা যে দিনি এদারা কায়েম গরি গেইয়ে গই, ইতারা বউত বড় আজর সওয়াবর মুস্তাহিক ফার। এই সদকায়ে জারিয়া, ইতারা সদকায়ে জারিয়া সওয়াব ইতারা ফার, সওয়াব ফোঁছি থাকের। লম্বা হতা, এই কেন যাইর। মানুষ মনে গরে দে, আঁর মাল, আঁর মাল। অথচ হাদিসর মইধ্যে আছে দে কি, منه ما أكل فأفنى، أو ما لبس فأبلى، أو ما تصدق فأمضى। আঁর মাল অইলদে ইন, যে মালত্তুন আঁই ফায়দা হাসিল গইত্তে ফারি। আঁর ফায়দা হাসিল কি? হতে হতে আঁই 10 টিঁয়া দি উগ্গো চার কাপ কিন্নি, চা কিন্নিয়েরে আঁই হাই ফেলাই। এই 10 টিঁয়া আঁর মাল, আঁর মাল অইলদে কিল্লাই? আঁই 10 টিঁয়া দিয়েরে কি হাইত ফাইজ্জি? চা হাইত ফাইজ্জি। এইয়ান আঁর মাল। এইরকম ফত্যেক জিনিস। আর أو ما لبس فأبلى। আঁই টিঁয়া দিয়েরে হঅর কিনিলাম, হঅর কিনি হঅর ফরিধান গরিলাম, বাস এই টিঁয়া উন আঁর হামত আইস্যে। আর বাকি, أو ما تصدق فأمضى, আল্লার রাস্তার মইধ্যে যদি কিছু আঁই দি দই, খরচ গরি দি দই, তইলে ইন আঁর হামত আইবো। কিন্তু এই টিঁয়া ফইসা বা ইন খরচ গরন, ইন দুনিয়ার মইধ্যে, ইন দুনিয়া ফায়দা হাসিল গরি বলে শেষ অই গিয়ে। এহন আখেরাতর ফায়দা, আখেরাতর মইধ্যে ফায়দা ফাইবো তো হঁত্তে, যেত্তে দুনিয়াত্তুন যাইবো গই। এই যে আল্লাল্লাই বুলিয়েরে এই মাদারিসে দিনিয়ার মইধ্যে যিন খরচ গইজ্জে, ইন ইবার হামর মইধ্যে আইবো। ইন ইবাল্লাই ফায়দা। এত্তে বেক্কিন জমা অইবো। মানুষ জিন্দেগির মইধ্যে মনে গরেন বউত ডইলে তাআবুন গরে, যেন নাকি ব্যাংকর মইধ্যে মানুষ টিঁয়া রাকে, বছরে বছরে, মাসে মাসে যেদ্দুর ইনকাম সেই হিসাবে রাকে, রাইকতে রাইকতে বউত বড় এক্কান জখিরা, বড় বড় এমাউন্ট অয়। তদ্রুপ এক এক্কান মাদ্রাসা এক এক জাগাত কায়েম অইয়ে, মাদ্রাসার মইধ্যে মানুষ যত পুরা জিন্দেগি ভর যত কিছু তাআবুন গরিবো, বেক্কিন ইবার আজর সওয়াবর মইধ্যে লেহা যাইবো, ইবা ফায়দা ফাইবো। কেনে ফায়দা ফাইবো? মানে এর সম্বন্ধে আইয়ের বউত হতা। দেখো, এক্কান হতা ফুনন। এক্কান ঘটনা লেইক্কে, এক জাগার মইধ্যে উগ্গো বউত বড় শাইর, আদিব, আরবি আদিব। ইবা এক জাগাত গিয়ে জঙ্গলর মইধ্যে, আতিক্কে ইবা হানাল্লা মুহতাজ অই গিয়ে, হানা নাই। খিদে লাইগ্যে, ভুক লাইগ্যে, এহন ইবা ফেরেশান। এই ফেরেশানি ইয়ানরে ইবা শেরর মইধ্যে বয়ান গইজ্জে। ألا موت يباع فأشتريه، فهذا العيش ما لا خير فيه। এমন কোন মানুষ আছে না, যিবা মউত বেচিবো, আঁই মউত কিনি লইয়ুম। ألا موت يباع فأشتريه، فهذا العيش ما لا خير فيه। যে জিন্দেগি আঁই হাডার, এই জিন্দেগির মইধ্যে আঁই বউত ফেরেশানির মইধ্যে আছি, বউত হষ্টর মইধ্যে আছি। এহতল্লাই কেউ যদি মউত বেচের দে অয়, তই মউত ইয়ান আঁই কিনি লইয়ুম। এহন হদ্দে দে মউত কি হানার জিনিস না? ألا موت لذيذ الطعم يأتي يفرجني من الموت الكريه। যেই ফেরেশানির মইধ্যে আঁই আছি, যদি আঁর মৃত্যু আই যায়গই, তইলে আঁই এই লম্বা ফেরেশানিত্তুন বাঁচি গেলাম। এহতল্লাই হদ্দে ألا موت لذيذ الطعم يأتي يفرجني من الموت الكريه। তারপর হদ্দে কি, إذا أبصرت خمرا من بعيد وددت لو أنني مما يليه। যেত্তে আঁই এই কবরস্থান মইধ্যে যাইর, কবরস্থান মইধ্যে দেখি দে মানুষ শুই রই, আরামের সাথে শুই রই, ইনর শহরে খামোশা হওয়া যায়। খামোশ মানুষর আবাদি, এক্কান শহর। এই হতাল্লাই, إذا أبصرت قبرا من بعيد وددت لو أنني مما يليه। আঁই যেত্তে এই শহরে খামোশায় কবরস্থান দেখি, আঁত্তে বড় শান্তি লাগে। আঁই যদি এই কবরস্থানর মইধ্যে যাইত ফাইত্তাম, ইতারা যেন আরামের সাথে শুই রইয়ে, আঁইও আরামে শুইত ফাইত্তাম। আর তারপরে ইবা আসল হতা হঅর, ألا رحم المهيمن نفس حر، ألا رحم المهيمن نفس حر يفرج بالوفاء على أخيه। এন হন ব্যক্তি আছে না, এন হন মানুষ আছে না, এন হন দাতা আছে না, যিবা আঁরে এক ওয়াক্ত হানা হাবাইবো, আঁই যে ফেরেশানির মইধ্যে মুবতালা আছি, আঁর এই ফেরেশানি দূর গরিবল্লা হন মানুষ আছে না? ألا رحم المهيمن نفس حر يفرج بالوفاء على أخيه। নিজর ভাইয়র উপরে তাআবুন গরিয়েরে, আঁরে এক ওয়াক্ত হানা হাবাইয়েরে, আঁর উঅর মদত গরিবল্লা হন মানুষ আছে না? খাইর, ঘটনাক্রমে উগ্গা মানুষ ইবার ফেরেশানি দেখিয়েরে, ইবার বেকরারি দেখিয়েরে, ইবারে কিছু হানার ব্যবস্থা গরি দিয়ে, হানা হাইয়ে। হানা টানা হাইয়েরে, দোনোজন জুদা অই গিয়ে গই। ইবা হডে গিয়ে গই, ইবা হডে গিয়ে গই, হনো পরিচয় নাই, কিচ্ছু নাই। বউত লম্বা সময় যেত্তে হাডি গিয়ে, ওই দেখেদ্দে মানুষ যিবারে হানা হাবাইয়্যিল, ইবা বউত বড় রইস অইয়ে, বাদশার এডে বড় ওজির অই গিয়ে, বউত ধন সম্পত্তির মালিক অই গিয়ে, যিবা হাবাইয়্যে, ইবার অবস্থা দুর্বল অই গিয়ে। ইবা এহন মহতাজ অই গিয়ে। তে ইবা যেত্তে ফুইন্যে আঁই অমুক মানুষরে এইল্লা কিছু হানা হাবাইলাম। এহন ইবা তো বাদশার এডে বড় ওজির অই গিয়ে, বউত বড় ধন সম্পত্তির মালিক অই গিয়ে। তাই এক্কান চিডি ফাডাইয়ে। চিডির মইধ্যে লেখেদ্দে কি, সে অন্য কেউত্তুন লেখাইয়েরে ফাডাই দিয়ে, কি হঅর? ألا قل للوزير فدتك نفسي على كل الوزير فدتك نفسي مقالة مذكر ما قد نسيه। ও মানুষ, তোঁয়ার হতা মনত ফরের না, এক সমর মইধ্যে ওই ফাআরর মইধ্যে তুঁই অভাবর মইধ্যে আছিলা, তোঁয়াত্তে ভুক লাইগ্গিল, তোঁয়ারে আঁই হানা হাবাইলাম। أتذكر إذ تقول لضنك عيش ألا موت يباع فأشتريه। তুঁই এত্তে ওই মুসিবতর মইধ্যে ফরনর ফরে তুঁই হইলে, কি হইলে? ألا موت يباع فأشتريه، فهذا العيش ما لا خير فيه। এই হতা যিয়ান হইলে তুঁই, ইয়ান তোঁয়ার মনত ফরের না, ইবা নিজর শের তো। ইবাই তো হইল কে মউত বেচের না, আঁই মউত কিনি লইয়ুম। তুঁই নিজর শের যেত্তে ইবা, যেত্তে চিডি যেত্তে ফাড়াইয়ে, ফাড়াইয়ে ইবার মন জ্বলি উইট্টে। ও ভুক, যে মানুষ আঁরে এই মুসিবতর মইধ্যে বাঁচাইয়ে, আঁরে কিছু হানা হাবাইয়ে, এহন ইবা বউত বড় ফইসাওয়ালা অইয়ে, বউত বড় ধন সম্পত্তির মালিক অইয়ে, এহন ইবা কি যিবার হাছে দুই উট ভরি সামান ফাড়াইয়ে। মানে সংসারর মইধ্যে যত কিছু লাগে, টিঁয়া ফইসা, ধন, মানে ধান, চইল, বউত কিছু ফাড়াইয়ে, ফাড়ানর ফরে এক্কান চিডি লেইক্কে, চিডির মইধ্যে কি লেকের? مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء। মানে কি? ধানর উগ্গা ধান, ইবাত্তুন যেত্তে 700 ধান অই যার গই, বউত বড়। তদ্রুপ আল্লার রাস্তায় যদি কেউ খরচ গরে দে, দোস্ত বুজুর্গ, আল্লাহ তাআলা হঅর, والله يضاعف لمن يشاء, আরো বেশি বাড়াইবো। এন ইন দুনিয়ার মইধ্যে যদি উগ্গা মানুষ যদি এক ওয়াক্ত ভাত হামনর ফরে যদি দুই উট ভর সামান ফাদ্দে অয়, তো দোস্ত বুজুর্গ, এই আল্লার এই এদারা ইনর মইধ্যে, এই মানে মাদারিস আরবিয়ার মইধ্যে যারা টিঁয়া ফইসা দিবো, ইনর আজর সওয়াব এন বেশি ফাইবো যে, এত্তে বুঝিত ফারিবো দে হো, আঁই কিছু গরি গেইলাম, কিছু গইজ্জিলাম। একতাল্লাই দোস্ত বুজুর্গ, এই মাদারিসে আরবিয়ার মইধ্যে যারা চাঁদা দিবো, যারা টিঁয়া ফইসা দিবো, এই মাদারিসে আরবিয়ার কদর গরনর দরকার আছে। এক এক জাগাত আল্লাহ তাআলা এই চেরাগে, মানে চেরাগে ইলম জ্বালাইয়ে, মানে কি, প্রত্যেক এলাকার লাই, বুলি এন হাজার হাজার মানুষর লাই নেজাতর বড় এক্কান উসিলা। এক জাগাত এক্কান এদারা, এক্কান মাদ্রাসা কায়েম অন মানে কি, হাজার হাজার মানুষর লাই বুলি নেজাত উসিলা। এহন মানুষর দরকার এই মাদারিস ইনর কদর গরন। মাদারিস ইনর কদর কেন গরি গরিবো? তিন সুরত। এই মাদারিস আরবিয়ার কদর গরনর তিন সুরত। এক সুরত অইলদে নিজর সন্তানরে মাদ্রাসাত দিবো। ছোড ছোড সন্তান, উনরে দ্বীন, মানে দ্বীনি শিক্ষা লাভ গরিবল্লা বুলি মাদ্রাসার মইধ্যে ভর্তি গরি দঅন, ইয়ান কয় মাদ্রাসার কদর গরন অইল, দ্বীনর কদর গরন অইল, নিজর আকিবত ভালা গরন অইল, নিজর সংসার ভালা গরন অইল, নিজর পরিবার ভালা গরন অইল, নিজর সমাজর মইধ্যে উগ্গা চেরাগে হেদায়েত জ্বলনর এক্কান জরিয়া অইল। তো এক্কান অইলদে নিজর সন্তানরে এই মাদারিসর মইধ্যে দঅন। দ্বিতীয় অইলদে এই মাদারিসর মইধ্যে বউত ডইল্যা অর্থ, ভাই, যদি এক্কান ঘর, এক্কান সংসার চলাদ্দে অয়, হত ফেরেশানি, হত হষ্ট গরন ফরে, ঘরর যত সদস্য আছে, বেয়াগ্গুন খিয়াল রাখন ফরে, বউত ডইল্যা টিঁয়া ফইসার প্রয়োজন ফরে, এত বড় এক্কান সংসার চলেদ্দে, ইয়ান দরকার নাই? অবশ্যই দরকার আছে। এহন তাইলে অর্থ দিবো, কেউ জাগা দিবো, কেউ হয়তো মাদ্রাসার মইধ্যে এক্কান ঘর বানাই দিল, মাদ্রাসার মইধ্যে এক্কান হামরা দি দিল, বা এক্কান হেফজহানা বানাই দিল, বা এক্কান মইধ্যে ফলর ফায়দা অয় দে মাদ্রাসার জরুরত আছে, দিলে জরুরত ফুরা গরন। ইয়ান অইলদে মাদ্রাসার কি গরন? কদর গরন। তৃতীয় অইলদে হতা হতা কেউত্তে অর্থ নাই, সন্তানও নাই, তারা কি গরিবো? ইতারার দরকার দে তারা মাদ্রাসার লাই দোয়া গরিবো। ইতারা মাদ্রাসার লাই কি গরিবো? দোয়া গরিবো, ইয়া আল্লাহ, আঁত্তে যদিও অর্থ নাই, আঁত্তে সংসার নাই, আঁত্তে যদি সংসার থাইকতো আঁই মাদ্রাসাত দিতাম, আঁত্তে যদি টিঁয়া ফইসা থাইকতো আঁই মাদ্রাসাত দিতাম, কিন্তু ইয়া আল্লাহ, এই উগ্গা চেরাগে ইলম এডে জ্বইল্যে, এই চেরাগর মইধ্যে আঁই কমসে কম কিছু আলো দিবাল্লাই চাইর, কিছু তেল দিবাল্লাই চাইর, আঁত্তে তো নাই, কিন্তু আঁই দোয়া গরির, মানে কি গরিবো? দোয়া গরিবো। এদারার লাই যদি দোয়া গরেদ্দে অয়, দোয়ার হারনে হার দোয়া হত্তে আল্লাহ তাআলা কবুল গরে, হন এখলাসর সাথে কি দোয়া গরিবো, ইয়ান আল্লায় না জানে। যদি আঁরা এই হিসাবে যদি দোয়া গরিদ্দে অয়, এই দোয়া গরনর হারনে যদি আল্লাহ তাআলা এই এদারা ইন যদি চমকাদ্দে অয়, এদারার মইধ্যে যদি ফায়দা অদ্দে অয়, আল্লাহ কি আঁরে মাহরুম রাখিবো না? আঁরারে আল্লাহ তাআলা মাহরুম রাইক্তো ন। এ হতাল্লাই দোস্ত বুজুর্গ, হতা বেশি লম্বা গরর দরকার নাই। আঁরা এই দ্বীনি এদারার কদর গরি, ইন আসল কদর গরনর মতলব অইলদে আঁরার অন্তরর মধ্যে চেরাগে হেদায়েত জ্বলন। আঁরার অন্তরর মধ্যে কি গরন? চেরাগে হেদায়েত জ্বলন। আঁরা বেক্কুন মুসলমান, কিন্তু আঁরার অন্তরর অবস্থা এত বেশি খারাপ অই গেইয়ে দে, দুনিয়ার মহব্বত আঁরার কলবর মধ্যে এন বেশি বাড়ি গেইয়ে দে, দুনিয়াবি জরুরতর তাকাজা আঁরার অন্তরর মধ্যে এন বেশি বাড়ি গেইয়ে দে, আঁরা আখেরাতর ফিকির গরি ন ফারি। আখেরাতর ফিকির আঁরাত্তে নাই। চিন্তা গরি চঅ, ফত্যেক মানুষ চিন্তা গরি হইত ফারিবো, আঁই আসলে দ্বীনল্লাই হদ্দুর গরির, আখেরাতল্লাই হদ্দুর গরির, নিজাত ফাইবাল্লাই হদ্দুর হাম গরির, আর আঁই দুনিয়াদারিল্লাই বুলি হদ্দুর হাম গরির। ফত্যেক মানুষ কি গইত্তো ফারিবো? ফয়সালা গইত্তো ফারিবো। আঁরা দুনিয়াত আইস্যি আঁসা, কিন্তু দুনিয়াবি জরুরতর মধ্যে ফরিয়েরে আঁরা নিজর কলবর অবস্থা বেশি খারাপ গরি ফেলাইর। যেন নাকি কলবর হতা কেন, হাদিসর মধ্যে মিসাল আছে। مثل القلب كالريشة، مثل القلب كالريشة تقلبها الرياح بفلاة। যদি মাঠর মধ্যে উগ্গা ফাকির ফইর যদি ফরি রইয়ে দে অয়, এই ফাকির ফইর ইবারে বাতাস হতক্ষণ ইক্কে লই যার, হতক্ষণ ঐক্কে লই যার। আঁরার কলবর অবস্থা অইলদে দুনিয়াবি আসবাব, দুনিয়াবি আয়েশ ইশরত, দুনিয়ার জিনিস ইন আঁরার সামনে এত বেশি প্রাধান্য ফার যে আঁরা আখেরাতর হনো ফিকির ন গরির। এ হতাল্লাই হাদিসর মধ্যে আছে, من أحب دنياه أضر بآخرته، من أحب دنياه أضر بآخرته، ومن أحب آخرته أضر بدنياه। যে কলব জিগরর মধ্যে দোস্ত বুজুর্গ দুনিয়ার মহব্বত থাকিবো, এই কলবওয়ালা আখেরাতর মামলার মধ্যে দুর্বল থাকিবো। যে কলব জিগরর মধ্যে দোস্ত বুজুর্গ আখেরাতর ফিকির থাকিবো, নেজাত ফাইবাল্লাই ফিকির থাকিবো, ইবা আল্লাহর রসুলর মহব্বত ইবার অন্তরর মধ্যে থাকিবো, ইবা দুনিয়াবি মামলাতর মধ্যে, দুনিয়াবি আয়েশ ইশরতর মধ্যে কি দুর্বল থাকিবো। অগ্গই দুনিয়া ইয়ান আঁরার আসল মূল উদ্দেশ্য নয়, মূল উদ্দেশ্য অইলদে আঁরার আখেরাত, আখেরাতর মধ্যে যেন কামিয়াব থাইত ফারি। এ হতাল্লাই আঁরাত্তে বেশিরভাগ আখেরাতর ফিকির গরর দরকার আছে। দুনিয়া ইয়ান আঁরার একজন জরুরত, দুনিয়া কিন্তু কি নয়, আসল উদ্দেশ্য নয়। মানুষ ব্যবসা বাণিজ্য গরে কেনে, যে যে কাম গরের গরে কেনে, গরিবাল্লাই বাধা নাই, কিন্তু আসল টার্গেট যিয়ান আছে, ইয়ান অইলদে দ্বীন ধরি রাখন। খোদা না খাস্তা আল্লাহ ন গরক, মৃত্যুর ফরে যেন আঁরা যেন জাহান্নামবাসী অইত ন ফারি, আঁরা যেন জন্নতবাসী অইত ফারি ফান, এই ফিকিরগান যদি সবসময় থাকে দে অয়, শরীয়তর প্রত্যেক হুকুমর কি গরিবো? আমল গরিবো। আঁরা মুসলমান ঠিক, কিন্তু মুসলমানর মধ্যে যেইল্লা এক্কান শরীয়তর, ইসলামর, ইমানর আজমতর এক্কান টান থাকনর দরকার, এই জিনিসগান আঁরার মধ্যে নাই। যেন নাকি আল্লামা ইকবাল কি হঅর? نہ مومن ہے نہ مومن کی امیری، نہ مومن ہے نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ خدا سے پھر وہی قلب و جگر مانگ، نہیں ممکن امیری بے فقیری۔ মুমিন আছে, কিন্তু মুমিনত্তে যেইল্লা এক্কান রওশন জমিরি অন্তরর মধ্যে চেরাগে হেদায়েত জ্বলনর দরকার আছিল, যেইল্লা এক্কান অন্তরর মধ্যে আখেরাতর ফিকির অনর দরকার আছিল, এই জিনিসগান নাই। এ হতাল্লাই কি হঅর? رہا صوفی گئی روشن ضمیری। সুফি সাব আছে, কিন্তু রওশন জমিরি যে এক্কান আহাম জিনিস, চেরাগে হেদায়েত জ্বলনর দরকার অন্তরর মধ্যে, এই জিনিসগান নাই। যারার অন্তরর মধ্যে এই চেরাগে হেদায়েত জ্বললি তারা কি হঅর? جلن تو نے دی ہے میرے دل میں یا رب، جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بھی پلا دیجیے۔ যেন নাকি হযরত কারি সিদ্দিক সাহেব বান্দভী রহমতুল্লাহি আলাইহি, হযরত হাফিজ জৌনপুরী রহমতুল্লাহি আলাইহি, খাজা আজিজুল হাসান মজজুব রহমতুল্লাহি আলাইহি, হযরত থানভী রহমতুল্লাহি আলাইহি, হাজী ইমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহি আলাইহি, ইতারার অন্তর তৈয়ার অইয়ে। ইতারার অন্তরর মধ্যে দোস্ত বুজুর্গ চেরাগে হেদায়েত আছিল, যার হারনে তারা দুনিয়ারে হনো প্রাধান্য ন দে, আখেরাতরে তারা প্রাধান্য দিয়ে। এই জিনিসগান হাসিল গরিবাল্লাই দোস্ত বুজুর্গ আঁরাত্তে আহলে দিলর হাছে যন ফরিবো, আহলুল্লাহর হাছে যন ফরিবো। যেন নাকি হযরত থানভী রহমতুল্লাহি আলাইহি। আজকাল সুফিগিরি চলের, তাসাউফর মেহনত চলের, কিন্তু সেই জমানার মধ্যে আর কত রং তামাশা বেশি বাড়ি গিয়ে। এই জমানার মধ্যে অত কিছু রং তামাশা ন আছিল, কিন্তু সেই জমানার মধ্যে যে ফায়দা অইল, মানুষর কলবর মধ্যে যে চেরাগে হেদায়েত জ্বলিল, এখন ওই জিনিস নাই। তাই হযরতে খাজা আজিজুল হাসান মজজুব রহমতুল্লাহ আলাই, হযরত থানভী রহমতুল্লাহ আলাইর মজলিসর ব্যাপার কি হর? یہ چھوٹی سی بستی، یہ چھوٹی سی مسجد، یہ چھوٹی سی بستی، یہ چھوٹی سی مسجد، یہ چھوٹی سی مجلس خدا جانے کیا تھی۔ সাধারণ মানুষ, হনো রং তমাশা নাই। এই যে এই জমানার মধ্যে হযরত থানভী রহমতুল্লাহ আলাইহির হাছে যারা গেইল, ইতার অন্তরর মধ্যে এন চেরাগে হেদায়েত জ্বল্লি রে দোস্ত বুজুর্গ, যিবা যেইয়ত গেইয়ে এই জাগার মধ্যে সূর্যর মতো এর চমকি দে না। সূর্যর মতো এর হাম গইজ্জে তারা, অন্তর ইতারার ভালা অইয়্যে। আঁরা আহলে দিল, আহলুল্লাহর হাছে ন যাইর, এহতল্লাই আঁরার অন্তরর মধ্যে সাফাই ন আইয়ের, আঁরার অন্তরর মধ্যে চেরাগে হেদায়েত ন জ্বলের। এহতল্লাই দোস্ত বুজুর্গ, আঁই ওলামায়ে কেরামল্লাই বুলি এক্কান হতা হইর, আর আম পাবলিক ওলামায়ে কেরামল্লাই এক্কান হতা অইলদে, হযরত থানভী রহমতুল্লাহ আলাইহি ইন্তেকাল অইয়্যে। ইন্তেকালর ফরে হযরতর খোলাফায়ে কেরাম বইস্যে যে হযরতর জানশিন হারে বানান যায়। হযরত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির জানশিন হন অইবো, কেন গরন যায়? এহন বউত খোলাফায়ে কেরাম এক একজনর নাম এক একজন পেশ গইজ্জে, কিন্তু কেউর হনো ইত্তেফাক ন অয়। সুফি আজিজুল হাসান মজজুব রহমতুল্লাহ আলাইহি বই বই ঘুম যার, জুরার। তো মাইনষে হঅর দে, মানে খোলাফায়ে কেরাম হঅর দে, হুজুর অনে কিছু হঅর না। তো এত্তে সুফি আজিজুল হাসান মজজুব রহমতুল্লাহ আলাইহি কি হঅর? ঘুমত্তুন উডি কি হঅর? উগ্গা শের হইয়্যে, মজলিস শেষ। جہاں ہوگی برکت وہ ہوگی یہیں کی، جہاں ہوگی برکت وہ ہوگی یہیں کی، ضرورت کیا ہے کسی جانشیں کی۔ মানি কি? হযরত থানভী রহমতুল্লাহ আলাইহির এত তসনিফ, তালিফ, এত তাহরির, এত কিতাব, এত রসাইল লিখির, 1500 কিতাবর মুসান্নিফ আছিল। আল্লাহ তাআলা ইবার হায়াতর মধ্যে বরকত দান গইজ্জে। এনে সাধারণভাবে ইবার জিন্দেগি হিসাবে দেহা গেলে এদুন কিতাব কেউ লেখিত ন ফারে। কিন্তু আল্লাহ তাআলা বরকত দান গইজ্জে ইবার জিন্দেগির মধ্যে। এই 1500 কিতাবর তসনিফ ইবা গইজ্জে, ইন কি সাধারণ হতা না? তো ইবা তাসাউফর লাইনর মধ্যে মানুষর কলব কেন গরি, কলবর মধ্যে ইসলাহ কেন অইবো, ইয়ানল্লাই বুলিয়েরে কিতাব রিসালা লেইক্কে, জানে কসদুস সাবিল। ইবা আসলে উর্দু, বউত হার্ড উর্দু, শক্ত উর্দু। কিন্তু আঁরা যদি ইবার উর্দু, ইবার বাংলা তর্জমা অইয়্যে, আঁরা যদি এই তর্জমা, এই কসদুস সাবিল ইবা যদি মানে কিতাব লইয়েরে আঁরা যারা ফরিত জানি, আঁরা যদি ফরিত অই, ইনশাআল্লাহ আহিস্তা আহিস্তা আঁরার কলবর মধ্যে কি আইবো? তবদিলি আইবো, পরিবর্তন আইবো। আর কলব যদি ভালা অইয়ে দে অয়, বেয়াক্কিন ভালা। কলব যদি ভালা অইয়ে দে অয়, বেয়াক্কিন ভালা। তইলে শরীয়তর উঅর আমল গরনান একবার সহজ অইবো। আর যেত্তে কলবর অবস্থা ভালা অইতো ন, কলবর মধ্যে দুনিয়াদারি থাকিবো, দুনিয়ার মহব্বত থাকিবো, তইলে ইবা কামিয়াব অইতো ন। দুনিয়ার হাম ইন গইত্তে ভালা লাগিবো, দ্বীনি হাম গইত্তে কি লাইগতো ন, ভালা লাইগতো ন। এহতল্লাই আঁই খাস গরি এই মাদারিসে আরবিয়ার মধ্যে কলব যেত্তে ভালা অইবো, তইলে এত্তে গুরুত্ব দিবো। যেন নাকি মানুষ যদি দুইয়ান হাম গরিয়েরে যদি যাইত ফারে দে দুনিয়াত্তুন বড় কামিয়াব। দুইয়ান হাম যদি গরিয়েরে যাইত ফারে দে অয়, বউত বড় কামিয়াব। কি? এক্কান অইলদে আল্লাহরে রাজি গরিয়েরে যদি দুনিয়াত্তুন যাইত ফারে দে অয়। আল্লাহরে রাজি গরিয়েরে যদি কি দুনিয়াত্তুন যাইত ফারে দে অয়, তইলে বউত বড় কামিয়াব। আর এক্কান অইলদে খারাপ মউতত্তুন যদি বাঁচিত ফারে দে অয়। মরেদ্দে এত্তে খারাপ মউতে ন মরে, ভালা মউতে মইজ্জে, ভালা মউত ফাইয়্যে, আল্লাহরে রাজি গরি যাইত ফাইজ্জে, কামিয়াব। এতাল্লাই হাদিসর মধ্যে আছে, হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়েত, রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, إن الصدقة لتطفئ غضب الرب، إن الصدقة لتطفئ غضب الرب। সদকা, এই সদকা হারা মাদারিসর তাআউন গরা, মাদারিসর মানে মধ্যে অর্থ দেওয়া, কে জাগা দিল, জমিন দিল, কে ঘর দিল, কে মসজিদ বানাই দিল, কে যত জরুরত আছে, যেত্তে যেদ্দুর মানে শক্তি কুলায়, এই হিসাবে যদি গরের দে অয়, তইলে لتطفئ غضب الرب, রবর গোস্সাকে কি গরিবো? ফানি গরি ফেলাইবো, ঠান্ডা গরিবো। আর রব যদি রাজি, বেয়াক্কিন হনো অসুবিধা নাই। এক সদকা খয়রাত গরর দ্বারা ইয়ান ফায়দা। আর এক্কান অইলদে কি? وتدفع ميتة السوء। এই সদকা খয়রাত গরর দ্বারা দোস্ত বুজুর্গ খারাপ মউতত্তুন বাঁচিবো। মউতর সময় দোস্ত বুজুর্গ মানুষ বউত বড় সমস্যা। এনে আঁরা দাফন গরিত দে না। কি অবস্থায় ইবা মইজ্জে, ইন তো আঁরা জানি না। আঁরা যদি সদকা খয়রাত গরির দে অয়, মাদারিসর জন্য খেয়াল রাখির দে অয়, জাগা জমিন দির দে অয়, দোস্ত টিঁয়া ফইসা দির দে অয়, যেঁত্তে যার যেদ্দুর শক্তি অর যদি মাদ্রাসার মধ্যে ব্যয় গরির দে অয়, দোস্ত বুজুর্গ, আঁরা খারাপ মউতত্তুন বাঁচিত ফাইজ্জুম। এই দুইয়ান হাম যদি আঁরা, এই যে সদকা খয়রাত যদি গরির দে অয়, আরেক্কান সদকা খয়রাত এনে আম পাবলিকর দিল, হনো গরিব অসহায় দিল, এরও ফায়দা আছে। কিন্তু দ্বীনি মাদারিসর মধ্যে দিলে ফায়দা কি? দুইয়ান ফায়দা। এক তো তার সদকা খয়রাতর আজর সওয়াব ফাইবো, সাথে সাথে দ্বীনি খিদমত অইবো। ওলামায়ে কেরাম যে দ্বীনি কাম গরের, ইয়ানর এক্কান কি অইবো? ইশাআত অইবো, দ্বীনি মদত অইবো, ইয়ান এক্সট্রা এক্কান ফায়দা অইবো। উগ্গা গরিব মানুষরে টিঁয়া দিয়ে ফায়দা ফাইবো, ফায়দাত্তুন খালি নাই। কিন্তু যদি এই টিঁয়াউন যদি মাদ্রাসাত দে অয়, এই ছোড ছোড ফোয়াল কোরআন শরীফ ফরের, কেন হতা ফেল্লার ইন, আঁই হতা অন্য মিক্কা ন যাইর, হতাল্লাই বারহাল আঁরা ইন ফিকির গরি। আর হযরত সৈয়দ সালমান নদভী রহমতুল্লাহ আলাইহি কি হঅর? ہم ایسے رہیں یا کہ ویسے رہیں، وہاں دیکھنا ہے کہ کیسے رہیں، حیاتِ دو روزہ کا کیا عیش و غم، مسافر رہے جیسے تیسے رہیں۔ মানে কি? এই 60 বছর, 70 বছর, 80 বছর জিন্দেগির মধ্যে কেউ যদি শান্তির মধ্যে থাকে অথবা অশান্তির মধ্যে থাকে, দোস্ত বুজুর্গ, শান্তির হনো এতবার নাই, অশান্তির হনো এতবার নাই। কিল্লাই? শান্তির মধ্যে কেউ যদি জিন্দেগি হারাই দে, দোস্ত বুজুর্গ, যেত্তে মউত আইবো, শান্তি বেক্কিন শেষ অই যাইবো গই। আর যদি কেউ হষ্টর মধ্যে আছিল, দোস্ত বুজুর্গ, হষ্ট যেন কি অই যাইবো, শেষ অই যাইবো গই। এহতাল্লাই মানে দুনিয়ার হষ্টর হনো কি নাই, মানে ইয়ানর মধ্যে বকা নাই। ولم تجی لحادثة الليالي فما لحوادث الدنيا بقاء। কেউ যদি শান্তির মধ্যে জিন্দেগি হারাইয়ে হারাই যাইবো গই, কেউ যদি অশান্তির মধ্যে আছিল, ইয়ানো হারাই যাইবো গই। কিন্তু ইয়ানর ফরে যেই সময় আইয়ের অশেষ জিন্দেগি, তবিল জিন্দেগি, লম্বা জিন্দেগি, যেই জিন্দেগির হনো শেষ নাই, এই জিন্দেগির মধ্যে আসল কেন শান্তিরে থাইত ফারে কিনা, অশান্তির মধ্যে থাকে, মানে এই ইয়ানর বেশি কি গরার দরকার, ফিকির গরার দরকার। এতল্লা হদ্দে, ہم ایسے رہیں یا کہ ویسے رہیں، وہاں دیکھنا ہے کہ کیسے رہیں، حیاتِ دو روزہ کا کیا عیش و غم، مسافر رہیں جیسے تیسے رہیں۔ আঁরা সফরর মধ্যে আছি দি ন না, আঁরার এই জিন্দেগিয়ান হারি যাইবো গই। এই জিন্দেগি হারন ফরে তবিল জিন্দেগি আইয়েদ্দে। এই তবিল জিন্দেগির মধ্যে আঁরা কেন শান্তি থাইত ফারি, ইয়ানল্লা বলে ফিকির গরার দরকার আছে, দোস্ত বুজুর্গ। আল্লাহ তাআলা আঁরা অনরারে বেক্কুনরে আর এই যে দ্বীনি মাহফিল, ইনরে আল্লাহ তাআলা কবুল গরক। আঁরাত্তে এই ওয়াজ কালাম ইন ফুননর তৌফিক দান গরক। ফুনিয়েরে আঁরা যেন অন্তরর মধ্যে দ্বীনি জজবা পয়দা গরিত ফারি, চেরাগে হিদায়ত যেন আঁরার অন্তরর মধ্যে জ্বলে, ইয়ানল্লাই বলি আর আল্লাহর হাছে দোয়া গরার দরকার, চেষ্টা গরার দরকার। তো হইতাম চাইলাম যে ওলামায়ে কেরামর তো দরকার দে তাল্লুক মা আল্লাহ পয়দা গরন। তাল্লুক মা আল্লাহ পয়দা গরন। তাল্লুক মা আল্লাহ পয়দা অইবো সে কামিয়াব, قد أفلح من تزكى। লম্বা অনেক অনেক ঘটনা মনত ফরের। ইন এহন হঅর সময় নাই। এক তো আর আম পাবলিক যারা আছে, ইতারার দরকার দে এই তবলিগি জামাত, এই জামাত যে হাম চলের, এই মধ্যে অংশ লন। সামনে তবলিগি ইজতেমা আইয়ের, বউত বড় টঙ্গী ইজতেমা, বউত বড়। আল্লাহ তাআলা বেক্কুনরে থাইবার তৌফিক দান গরক। আঁরা যাইয়েরে এডে নিজর, দেখো, এক জাগার মধ্যে যদি উগ্গা চেরাগ জ্বলে, আলো বাড়িবো, যত বেশি চেরাগ জ্বলিবো, তত বেশি আলো বাড়িবো। তাই টঙ্গী ইজতেমার মধ্যে হাজার হাজার মানুষ, লাখ লাখ মানুষ আইবো, এডে যদি যাইতে অয়, চেরাগ বাড়িবো, আলো বাড়িবো। এই ইতারার ইমানি চেরাগর সাথে যদি আঁরাও যদি শরিক অইত ফারি দে অয়, আঁরারে আল্লাহ তাআলা ফায়দা দিবো। আল্লাহ তাআলা আঁরারে এইসব হতার উঅর আমল গরার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين.